พี่น้อง บาส พายุพัฒน์ หมอลำในสังกัดหมอลำใจเกินร้อย บอย ศิริชัย บาส พายุพัฒน์ มากราบลาบอย ศิริชัย หัวหน้าบอย สิไปเป็นสัตวแพทย์ ไปเป็นหมอสัตว์ ไปเป็นหมอสัตว์ นายสัตวแพทย์ ป๊าด หมอลำเฮานี่บ่ธรรมดาเด้พี่น้องเอ๋ย เรียนสูงๆ ก็หลายเด้ อย่างคุณหมอบีบีน่ะ เป็นหมอใหญ่อีหลี ลูกสาวอีพ่อเอะ ระเบียบวาทะศิลป์น่ะนะพี่น้องเอ๋ย ไปเป็นครูก็หลาย ไปเป็นพยาบาลก็หลาย เห็นบ่ อาชีพชั้นนำหลายกะด้อเด้อ หมอลำอย่าสู่ดูถูกหมอลำเด้อ มีแต่เจ้านายใหญ่โตหลายคือหยังนี่ตั๊ว หนึ่งในนั้นคือบาส พายุพัฒน์ พี่น้องเอ๋ย เรียนสัตวแพทย์ไปด้วย ขึ้นฮ้านหมอลำไปด้วย หล่อ หล่อที่สำคัญพี่น้องเอ๋ย รูปทางดังโค้งขาวอ่อนหลอน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานบุตรลูกจิก ขึ้นประกวดเทพบุตร เทพบุตรงานดอกคูณเสียงแคนวังสงกรานต์วังนึงนั่นน่ะ ได้รับรางวัลขวัญใจมหาชน ขวัญใจประชาชน ได้รับเงินรางวัล 10,000 บาทพู้นเด้ หล่อๆ พี่น้องเอ๋ย ใส่สูทเพชรกระเหลี่ยม ยูบยอบยาบยาบ ว่ามันเทพบุตรเทพดา โอ้ย อ่อนซ้อนไห้ อ่อนซ้อนไห้ บัดนี้สิอำลาวงการหมอลำ สิไปขึ้นฮ้าน เป็นขึ้นฮ้าน โอ้ บ่แม่นขึ้นฮ้าน สิลงฮ้าน ไปเป็นนายสัตวแพทย์ เรียน 6 ปีพู้นเด้ นายสัตวแพทย์ เรียนอยู่ มมส มหาวิทยาลัยอิหยังสารคามติ มมส พี่น้อง เรียนตั้ง 6 ปี ตอนเรียนนั้นก็เรียนแน่ลาแน่ เนื่องจากว่าต้องไปเรียนเนาะ ลาล่าสุดเรียนต้องลาต้อง 4 เดือน ล่าสุดนั่นลา 4 เดือน เพราะว่าต้องไปฝึกงาน ไปเป็นหมอฝึกงาน หมอสัตวแพทย์ฝึกงาน บัดนี้จบอีหลีแล้วลายาวเลย ลายาวเลย ไปเป็นนายสัตวแพทย์ พี่น้องเอ๋ย โอ้ย จังใดก็กลับมายามแหน่เด้อ คุณหมอเอ๋ย คุณหมอบาส พายุพัฒน์ พี่น้องเอ๋ย คุณหมอดีกรีปริญญา ปริญญาอีหลี ปริญญา 6 ปีพุ้น คันยังว่า โอ้ย จะแม่นเก่งเนาะ เทิงสมองดี เทิงได้ลำเก่งพร้อม เรียนเก่งพร้อม อ่อนซ้อนเด็กน้อยสมัยซุมื้อนี้เพิ่นฉลาดเฉลียว พี่น้องเอ๋ย ไก่ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ ไปเป็นแพทย์เป็นหมอก็ได้ ให้เจริญเจริญ อีพ่อกูเอ๋ย คิดฮอดหมอลำก็กลับมาลำ กลับมาใส่สูทเพชรให้เบิ่งแน่ จะแม่นผู้จบผู้งามหาย อ่อนหลอนอ่อนหลอนอยู่ รูปทางดังคมอีพ่อข้อยเอ๋ยเนาะเฮ้ย คุณท่าอุ้มหมาแล้วก็ฮักสัตว์ พี่น้องเอ๋ย อุ้มแมวก็ฮักสัตว์ล่ะ เป็นแนวสัตวแพทย์ อุ้มหมาอุ้มแมว มาอุ้มอึ่งแน่ อึ่งก็เป็นสัตว์คือกันเด้ นี่ก็สัตว์คือกันเด้ คุณหมอมารักษาเอาอึ่งเนี่ย อึ่งบ่ค่อยสบายปานใดเด้ ก็ยังว่าเฮ้ย สามมื้อดีสี่มื้อไข้ เขาในใน อันหนาวในใน ไข้บ่ส่วง หน่อยหนึ่งหนาว คราวหนึ่งฮ้อน ห่มผ้าว่ากระเทินเนี่ย หยิบมา มาเป่าอึ่งแน่ อึ่งก็เป็นสัตว์ตัวหนึ่งคือกันเด้ โอ้ย เว้ามาแล้วก็ฮ้อน มื้อนี้เอาข่าวของนายสัตวแพทย์พี่น้อง บาส พายุพัฒน์ หมอลำใจเกินร้อยมาต้อนมาฝาก เสียงเอิงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ